들어가 보면 여러 가지 너무 많은데? 일단 자동차 엔진. 자, 오케이. 네, 이걸로 갈게요. 요런 느낌. 그래, 아야! 뭐 하는 거야? 이 정도면 됐겠지? 아야! 아이, 토하지 마라. 자, 빵. 너의 눈, 코, 입 날 만지다. 그렇지. 바퀴는 간단하게 여기 빵이잖아요. 빵이니까 아, 토하지 마라. 아야! 아야! 뭐 하는 거야? 알았어. 아야! 진짜 개 시끄럽네. 너무 시끄러운데? 뭐 하는 거야? 아야! 뭐 하는 거야? 아야! 브릿지 아야! 아야! 오케이. 빠빠빠. 렛츠고. 뭐 하는 거야? 아, 진짜. 비위가 안 좋. 아야! 뭐 하는 거야? 알았어, 미안해. 아야! 아야! 오케이, 가자. 아야! 뭐 하는 거야? 아야! 아야. 뭐 하는 거야? 오케이, 가자. 뭐 하는 거야? 아야! 오오. 뭐 하는 거야? 아야! 안 부딪혔어. 가자. 아야! 가자. 제발. 아야! 아야! 뭐 하는 거야? 야야야야야야야야. 아야! 맛있다! 지금. 그렇지. 뭐 하는 거야? 먹을래. 예. 아야! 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 아팠어? 잘했어. 뭐 하는 거야? 오오오오. 아야! 한 바퀴로 가자. 지금. 맛있다! 뭐야? 아야! 내려간다. 가자. 뭐 하는 거야? 아야! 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 뭐 하는 거야? 야. 이거 너무. 뭐 하는 거야? 아야! 저기 가야 되구나. 아야! 아야! 됐다. 뭐 하는 거야? 오케이. 진짜 알겠어. 아야! 아야! 이렇게 가서 맞다? 아야! 맞다. 아야! 먼저. 그렇지. 네, 일단 시체. 뭐 하는 거야? 뭐하긴 게임하지. 이렇게. 뭐 하는 거야? 아야! 문 열어줘요. 감사합니다. 아야! 앞으로 가. 아야! 뭐 하는 거야? 아야! 얘를 타서. 뭐 하는 거야? 아야! 아야! 뒤로 가. 뭐 하는 거야? 아야! 뭐 하는 거야? 한 바퀴로 가게. 오케이. 뭐 하는 거야? 자, 오늘 이렇게 해서 젤리카 월드였나? 젤리카 월드 한번 해봤는데요. 아야! 정신없네요.